হযরতে বায়েজিদ বোস্তামী রহমতুল্লাহি আলাইহি, যেই শহরর মইধ্যে, বোস্তান শহরর মইধ্যে বসবাস গরের, শহর ইয়ানর মইধ্যে উগ্গা বেইশ্যা মাইয়াফোয়া আইস্যে। কি মাইয়াফোয়া? দেহ ব্যবসা গরে দে বেইশ্যা মাইয়াফোয়া আইস্যে। এলাকার সমস্ত যুবক বেগ্গুনরে নষ্ট গরি ফেলার, গুনা গরার। যুবক অল যারা আছে, তারা টিঁয়া দি দি, টিঁয়া দি দি, মেইনজি বেল্লাই হারাপ হাম গরি গরি পুরা এলাকা ইয়ান নষ্ট অই গিয়ে। মানুষ অল যাইয়েরে বায়েজিদ বোস্তামির হাছে আবেদন গরি, হুজুর, খানাকাত বইয়েরে অনে মানুষ অলরে আল্লাহওয়ালা বানাইতে লাইগ্যন। কিন্তু উগ্গা বেইশ্যা মাইয়াফোয়া, হারাপ মাইয়াফোয়া, চরিত্রহীন নষ্টা মহিলা, ইবায় তো আঁরার এলাকার মানুষ বেগ্গুনরে জেনার গুনাত লিপ্ত গরাইয়েরে ধ্বংস গরি দের, নষ্ট গরি দের, হনো ব্যবস্থা গরন না। বায়েজিদ বোস্তামি হদ্দে, ভাই, কিভাবে গরে দে? হদ্দে টিঁয়া লয়, 200 টিঁয়ার দরে। হদ্দে অইলে তোঁয়ারা তেল ন মাইত্তো, যঅ গই, আর কি নাই গই। তারপর দিন বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি এক্কান নতুন শাড়ি হঅর কিন্নি, বোঁর তলে কে ন দেহে মানে। যাই শাড়ি হঅর ইয়ান লই, ওই মাইয়াফোয়া ইবার ঘরর বাআদ্দি যাইয়েরে বই থাইক্যে। এহন ফোয়াল এলাকার যুবক অল যারা গুনার হাম গরিবল্লাই যার, উনারে যাইয়েরে হুজুররে দেইক্যে ফিছে আই যার। আর জানি পারে। তাইলে বড় হুজুর আরে বই থাইক্যে, ঠিক আছে, সামনে যাইতে পারেন না, এগুন আই না। একজন একজন হঅ হঅ গরে দিবে, এত বড় আল্লাহর অলি বলি হঅর। ইবা তো এডে আই বই থাইক্যে নাই নিও। ইন ইবার হাম ন, ইবা কে আইস্যে? ভিতরত্তুন মাইয়াফোয়ায় পিএসরে ডাক মারের, কিরে আজিয়া কাস্টমার কে দেহা ন যার? অইন্য দিন তো এতনে ফুরাই যাগই লিস্টি, আজিয়া একজনও কে দেহা ন যার, কারণ কি? পিএসে হদ্দে, হত্তু দে ইবা, এই যুগর শ্রেষ্ঠ অলি সুলতান বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি অনর হাছে আইয়েরে বাআদ্দি বই থাইক্যে, ইবারে শরমাইয়েরে আর হনিক্যা ন আইয়ের দে রি। ইবারে শরমাইয়েরে ন আইয়ের দে। হদ্দে ইবা কিয়ল্লাই আইস্যে ফুছার লঅ না। পিএস আইয়েরে বায়েজিদ বোস্তামিত্তু ফুছার লর, হুজুর, অনে এডে কি? কিয়ল্লাই আইস্যন দে? হদ্দে 10 জন জিয়ানল্লাই আইয়ান আইস্যি দে। তওবা, তওবা, ই হঅ কি মলই ইবা, ইবা বলে আল্লাহর অলি। ই কি হন নে? হদ্দে অই। আরে তো টিঁয়া দিয়া ফরিবো, হ টিঁয়া? হদ্দে 200 টিঁয়া, 400 টিঁয়া লঅ। যে হনো পর্যায়ে, যে হনো উপায়ে আঁরে আগদি মাইয়াফোয়া ইবাল্লা এক্কা সাক্ষাৎ গরাই দে। বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি চাইলে হবর ইয়ান ফঅনর সাথে সাথে বদদোয়া গরি জ্বলাই দি ফাইত্তো, বেইশ্যা মাইয়াফোয়া ইবার ধ্বংস কামনা গরি ফাইত্তো। না, না, শুরুদি হইলাম দে হতা ইয়ান, যারা আল্লাহর অলি, ইতারা মানুষর হারাপি ন চায়, মানুষর অকল্যাণ ন চায়, মানুষ ক্ষতি অক ইয়ান ইতারা ন চায়। যারা প্রকৃত আল্লাহর অলি, ইতারা সব সময় চায় যে মানুষ কিভাবে জাহান্নামত্তুন বাঁচিবো, মানুষ কিভাবে গুনাত্তুন বাঁচিবো। ইয়ান অইয়্যে দে আউলিয়ায়ে কেরামর 5 নম্বরর গুণ। সুবহানাল্লাহ। হদ্দে টিঁয়াও দিবা, হদ্দে। হদ্দে তইলে দঅ। টিঁয়া লইয়ে বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি বেইশ্যা মাইয়াফোয়া ইবার ঘরত ঢুইক্যে। ঢুকনর সাথে সাথে চেহারা মিক্কা গরি ফেলাইয়ে। মাইয়াফোয়া ইবারে ডাক মারের, ও মা। কি শব্দ হইয়ে দে? মা হইয়ে দে। মাইয়াফোয়া ইবারে ডাক মারের, ও মা। আঁই যেত্তে শর্ত সাপেক্ষে টিঁয়া দি ফেলাই, তইলে যেদ্দুর সময় চুক্তি অইয়্যে এদ্দুরত আঁই যেভাবে হই অনত্তুন এভাবে গরা ফরিবো। প্রস্তুত আছনে? মাইয়াফোয়া ইবা হদ্দে, অনে যেত্তে টিকেট লইয়ন, যিয়ান হইবেন ইয়ান আঁই মানিবল্লা রাজি আছি। হদ্দে আগে গোসল গরি আইয়ো। মানে, ই কি হঅ? গোসল ফরে গরে দে মাল্লা? হদ্দে না, এডে আগে গরিবি দে। হদ্দে আচ্ছা, টিঁয়া দি টিকেট যেত্তে লইয়্যো, যেন হঅর এন গরা ফরিবো। আবার বোঁতলত্তুন শাড়ি হঅর ইয়ান মারামারি কে দিয়ে, অজাই দিয়ে। হদ্দে তুঁই হঅর ফিঁদো দে স্বাভাবিক, হঅর ইয়ান ন ফিঁদিবা, হঅর ইয়ান ফিঁদিবা। আগে গোসল গরি আইয়ো। যেত্তে মাইয়াফোয়া ইবা গোসল গরিবল্লা ঢুইক্যে, আল্লাহর ওলি বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি বই বইয়েরে আল্লাহর হাছে দোয়া গরের, কিভাবে এই মাইয়াফুয়া ইবারে এই কুহামত্তুন, জেনার গুনাত্তুন, হারাপ হামত্তুন কিভাবে ফিরা যায়। মাইয়াফুয়া ইবা যেত্তে গোসল গরি বাইর অইয়ে, দেহের দে জায়নামাজ উগ্গা বোয়া গরা রাইক্কে, বিছাই রাইক্কে। আল্লাহর ওলি বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি মাইয়াফুয়া ইবারে ডাক মারের দে, "ও মা, তুঁই যাইয়েরে ওই জায়নামাজ ইবার মইধ্যে বইয়ো, নামাজ ফইত্তে যেভাবে বইয়ে, এভাবে বইয়ো।" এই হদ্দে কি? আঁরা টিকিট লইয়ে কিয়ল্লা, গরের কি? গোসল এক্কান আগে গরা ফেলাইয়ে। ইয়া আবার হদ্দে জায়নামাজত বইয়ো। ই হয় কি বলো? বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি। মাইয়াফুয়া ইবা যেত্তে গোসলখানার ভিতর ঢুইক্কে, এতক্ষণ সময় ইয়ানর ভিতর এক্কান জায়নামাজ আনিয়েরে বিছাই দিছে। মাইয়াফুয়া ইবা বাইরে, বাইরে হদ্দে, অনে আঁরে টিঁয়া দিয়েরে টিকিট লই আইস্যন দে, যিয়ান হইয়ন গর্গি, গোসল আগে গইত্তো হইয়ন গর্গি, এহন হাম কি? আল্লাহর ওলি বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি মাইয়াফুয়া ইবারে নির্দেশ দেদ্দে, ও মা, 2 নম্বরত অনর হাম অইয়ে দে, ওই জায়নামাজ ইবার মইধ্যে নামাজর আকৃতিতে অনে বইয়ন, বাকি হাম আঁই গইজ্জুম। এন হঅনর ফরে মাইয়াফুয়া ইবা যেত্তে জায়নামাজর মইধ্যে বইস্যে, তহন সুলতান বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি আল্লাহর হাছে দোয়া গরের, هر چه کارم بود آخر کردمش، وز زنا سوی نماز آوردمش، پس رجوع قلب این کار ترا، قلبها قلب طفیل مصطفی، قلبها قلب طفیل مصطفی. বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি আল্লাহর হাছে আবেদন গরের, প্রার্থনা গরের, দোয়া গরের, ও আল্লাহ, هر چه کارم بود آخر کردمش، আঁত্তু যেদ্দুর সাইধ্য আছে আঁই গর্গি, وز زنا سوی نماز آوردمش، ইবা জেনা গইত্তো দে এত্তুন নামাজর জায়নামাজ ফইজ্জন্ত আঁই আনি দিলাম, আঁর হাম অইয়ে দে এদ্দুর। پس رجوع قلب این کار ترا، ইবার অন্তরগানরে অনে অনর মিক্কা ফিরাই দঅন, ইয়ান আঁর হাম নয়, ইয়ান অইয়ে দে অনর হাম। আঁরগান আঁই গর্গি, ও আল্লাহ, قلبها قلب طفیل مصطفی। আঁরা বেগ্গুনর নবী, সমস্ত নবী অলর নবী, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে অনে এই মাইয়াফুয়ারে কবুল গরি লন, জীবনর গুনাহ মাফ গরি দঅন। এন হইয়েরে দোয়া গইত্তে দেরি, মাইয়াফুয়া ইবা চিৎকার মারি কান্নাকাটি আরম্ভ গরি দিয়ে, নিজর ভুল বুঝত আইস্যে, এত্তুন তাই ডাক মারের, উজুর অইয়ে, আঁই আর জিন্দেগিত মইধ্যে নাফরমানি গইত্তাম নয়, আর জিন্দেগিত মইধ্যে গুনার হাম গইত্তাম নয়। আজিয়ার তারিখত্তুন অনে যেভাবে হইবান, এভাবে গরি জীবন পরিচালনা গরিবুম। যারা প্রকৃত আল্লাহর ওলি, ইতারা মানুষ অলরে শুধুমাত্র জাহান্নামত্তুন বাঁচিয়েরে কিভাবে জন্নতমুখী অইবো, এই পথ প্রদর্শন ইয়ান গরিবো, ইয়ান অইয়ে দে আউলিয়ায়ে কেরামর 5 নম্বরর গুণাবলী। ওলি অলর 5 নম্বরর গুণ অইয়ে দে ইয়ান। 6 নম্বর, রেজা বিল কাজা। আল্লায় যে টাইমত যিয়ান ফায়সালা গরে, ইয়ানর উঅর সব সময় সন্তুষ্ট থাহে। হনো অভিযোগ নাই ইতারার জীবনত। এন কেন অয়, এন অইতো গম অইতো না, অভিযোগ নাই। আল্লায় যে টাইমত যিয়ান আল্লাহ ফায়সালা গইজ্জে, ইয়ান আঁই মানি। এক জাগাত উগ্গা বুজুর্গ আছিল, ইবার নাম অইয়ে দে শাহে দৌলা। শাহে দৌলা। এক সময় সময় বলে বেশি বাতাস বার, ঘূর্ণিঝড়, মানুষর ঘর বাড়ি উড়াই লই যার। তো এত এক্কান নিয়ম আছিল দে মানুষ বাতাস টাতাস বাইলে টিনর ছানি ঘর উড়াই ন নিবার লাই ঠেস দিত। বাঁশ টাস দিয়েরে বেড়ার ঘর ধরি ধরি যাইতো, অদির রশি দিয়েরে বান্দান দিত। এহন শাহেদ অল, বুজুর্গ, আল্লাহর ওলি, ইন্দি বাতাস বারিবে ঘরত বই থাইক্যে। বউয়ে হদ্দে, এব্বেরে মৌলভী বুলি নিষ্কর্ম অইবে না। এলাকার মানুষজন ঘর বেগ্গিন ফরি যাইবো বুলি বাঁশ দিয়েরে ঠেলি ধরিয়ে। তো তুঁই এডে বই কে দেইক্যো, ঘর আঁরার কানে ফরি যাইবার তো ইয়ে, তুঁইও যাইয়েরে বাঁশ দি ঠেলি ধরো না, ঘর ইয়ান ন ফরে না। তো হদ্দে ভালা না। শাহেদ অল বলে বাইরে। বাইরে নিয়ম অইয়ে দে বাতাস যদি দইন মিক্কাত্তুন আইয়ে, বাঁশ দি ঠেলিবো দে হইক্যা? উত্তর মিক্কাত্তুন ঠেলা ফরিবো। আর বাতাস যদি উত্তর মিক্কাত্তুন আইয়ে, বাঁশ দি ঠেলা ফরিবো দে দইন মিক্কাত্তুন। এহন বুজুর্গ ইবা বলে বাইরে গিয়ে বাতাস দইন মিক্কাত্তুন আইস্যে, বাতাসে যিক্যা ঠেলের, ইবা আইয়ে বাঁশ দি ঠেলের দিক্যা। বউয়ে হদ্দে, কিরে বউ? তুই তো বেকুব না, এন জানিলে তো আঁই তোঁয়ারে জামাই দি ন লইতাম। এনকেন বেকুব, হ কেন বেকুব দে? হদ্দে ঘর ইয়ান বাতাসে লই যার গই দইন মিক্কা। তো তুই ঘর বাঁচাইতে চাইলে উত্তর মিক্কাত্তুন ঠেলি ধরিবে। ইয়া বাতাসে যিক্যা ঠেলের, তুইও হেইক্যা ঠেলের। শাহে দৌলা হদ্দে, যিদের মৌলা, ইদের শাহে দৌলা। আল্লাহ যিক্যা আঁর ঘর লই যাইতো চার, আঁই আল্লাহর বিরুদ্ধে গরি ন ফারিয়ুম, আঁই আল্লাহর ফক্ষে, আঁই ঠেলি ধরিম। এতল্লাই এই ঘূর্ণিঝড় ইবার মধ্যে, তুফান ইবার মধ্যে ফুরা এলাকার ঘর বেগ্গিন ফরি গিয়ে, শাহে দৌলার ঘর অক্ষত অবস্থাত থাকে। সুবহানাল্লাহ। ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. الذين آمنوا وكانوا يتقون. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী আলমদারপাড়া আল আমানত কল্যাণ সংস্থার ব্যবস্থাপনায় আয়োজিত শানে রেসালত সম্মেলনের পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি আঁরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান সামনে অইবো, যা বয়ান সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর ছোট্ট দুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তিলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিন আউলিয়ায়ে কেরামের পরিচয় দিয়ে, আউলিয়ায়ে কেরামের পরিচিতি, কি কি গুণ তাহিলে উগ্গা মানুষ আল্লাহর অলি হিসাবে সাব্যস্ত অইবো, এই গুণাবলী আল্লায় কোরআনে মজিদর এই আয়াত ইবার মধ্যে খুব সংক্ষেপে আল্লায় বর্ণনা গরি দিয়ে। পৃথিবীত যত মানুষ আল্লায় ফাটাইয়ে, বর্তমানও যত মানুষ আছে, কিয়ামত পর্যন্ত যত মানুষ আইবো, এই মানুষ অলর ভিতর আল্লাহর কিছু দুস্ত, আল্লাহর কিছু বন্ধু আছে, যুনরে ওলি হয়। ওলি শব্দর অর্থ অইলদে বন্ধু। যত আউলিয়ায়ে কেরাম আছে, ও বেগ্গুন অইলদে আল্লাহর বন্ধু। এতল্লাই আউলিয়ায়ে কেরাম যারা আছে, তারার ব্যাপারে আল্লাহ কোরআনত বয়ান ফরমাদ্দে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. আল্লাহ হদ্দে, যারা আঁর বন্ধু, যারা আঁর ওলি, لا خوف عليهم, তারাল্লাই হনো প্রকারর ভয় নাই। ولا هم يحزنون, তারাল্লাই হনো প্রকারর টেনশন নাই, চিন্তা নাই। অর্থাৎ সামনে যাইবো দে জগৎ ইবাত, ইতারার হনো ভয় নাই। রাহি যাদ্দে ফিছর জগৎ, ইবার মধ্যে তারার হনো টেনশন ন থাকে। কিয়া? আউলিয়ায়ে কেরামর যত গুণাবলী আছে, তো এক্কান গুণাবলী অইয়ে দে রেজা বিল কাজা, আল্লাহর ফয়সালার মধ্যে ইতারা সব সময় সন্তুষ্ট। আল্লায় যিয়ান গরিগিয়ে ইয়ানর মধ্যে সন্তুষ্ট তাহন, আল্লাহর ফয়সালার উঅর রাজি তাহন, সন্তুষ্ট তাহন। পৃথিবীত ইয়াত্তুন স্বাদওয়ালা, মজাওয়ালা জিনিস আর নাই। এই ওয়াসফ, এই গুণ যারা অর্জন গরিত ফারিবো, আল্লায় যে টাইমত আল্লায় যিয়ান ফয়সালা গরিগিয়ে আঁই ইয়ানর মধ্যে রাজি আছি। মানুষ ইবাত্তুন জিন্দেগিত টেনশন ন আইবো, ইবা স্ট্রোক ন গরিবো, হার্ট অ্যাটাক ন গরিবো, সমস্ত প্রকারর টেনশন বেগ্গিনত্তুন বাঁচিয়েরে টেনশন মুক্ত জীবন গঠন গইত্তো চাইলে 1 নম্বর রেজা বিল কাজা। আল্লায় যে টাইমত আল্লায় যিয়ান ফায়সালা গরি গিয়ে, এই আল্লার ফায়সালা মানি লই সন্তুষ্ট তাহন, ইয়াত্তুন বড় মজার জিনিস পৃথিবীত আর নাই। পৃথিবীত যত আউলিয়ায়ে কেরাম অল আছিল, সমস্ত আউলিয়ায়ে কেরাম বেগ্গুন আছিল দে এই গুণে গুণান্বিত। রেজা বিল কাজা সবচেয়ে মজা। আল্লায় যে টাইমত যিয়ান ফায়সালা সিদ্ধান্ত গরি গিয়ে, ইয়ানর মইধ্যে ইতারা অটল আছিল। এতল্লাই ইতারাত্তু হনো টেনশনও নাই, আবার সামনে যাইবো দে ইয়ানর মইধ্যে হনো ভয় নাই। কিয়া? বন্ধু যখন বন্ধুর হাছে যায়, এডে ডরাইবার হনো জিনিস আছে না? আঁত্তুন ডর লাগের। মরি যাইলে ডর লাগের দে কিয়ল্লাই? আঁই আল্লার সামনে যাইয়েরে উপস্থাপন গরিত ফারিয়ুম দে, দেহাইত ফারিয়ুম দে, এইল্লা হনো আমল আঁর জীবনত নাই, এতল্লাই। আল্লায় যদি আঁর জীবনর হিসাব লয়, একদিনর হিসাব লইলে আঁই বাজি যাইয়ুম। 1 ঘন্টার হিসাব লইলেও বাজি যাইয়ুম। এতল্লাই আঁত্তুন সবসময় ইয়ান ডর আছে। কিন্তু যারা প্রকৃত আউলিয়ায়ে কেরাম, আল্লার ওলি, ইতারার প্রথম নম্বর পুরস্কার অইয়্যে দে, ইতারার দুনিয়ার হায়াত ইয়ান শেষ অই কবরত যেত্তে যাইবো, কবরত মইধ্যে ইতারার হনো ডর নাই, বরং কবরত মইধ্যে আল্লায় ইতারাল্লাই স্পেশাল ফেরেশতা নিযুক্ত গরি দিবো। কোরআন শরীফর মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, "তাতানাজ্জালু আলাইহিমুল মালাইকা।" আল্লার ওলি অল যারা আছে, ইতারাল্লাই আল্লার পক্ষত্তুন স্পেশাল ফেরেশতা নিযুক্ত গরা যায়। তফসিরর কিতাবত মইধ্যে আছে, তিন জাগাত মইধ্যে ফেরেশতা নিযুক্ত গরিবো। ইনদাল মউত, যেত্তে আল্লার ওলি অল এন্তেকাল অয়, আল্লার ওলি অল যেত্তে মারা যাইবার টাইম হাছে অয়, আল্লায় স্পেশাল ওলি অলর হাছে ফেরেশতা ফাটায়। 2 নম্বর, ইনদাল কবর, যেত্তে আল্লার ওলি অলরে কবরত রাহা যায়, ইতারার কবরত মইধ্যে আল্লায় স্পেশাল ফেরেশতা নিযুক্ত গরে। 3 নম্বর, ইনদাল বাস, যেত্তে আল্লার ওলি অলরে কবরত্তুন তুলিয়েরে আল্লার হাছে লই যাইবো, তহন সাধারণ মানুষর মতো নয়, ইতারারে আল্লায় ফেরেশতার মাধ্যমে, ফেরেশতা অলর মাধ্যমে তারারে বেষ্টনী দিয়েরে আল্লার হাছে উপস্থাপন গরিবো। সুবহানাল্লাহ। এতল্লাই যারা আল্লার ওলি, ইতারার হনো ভয় নাই, হনো টেনশন নাই। এহন ওলি হন, আল্লায় নিজে ফরিচয় দের। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন। আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। আল্লার ওলি হন? আল্লাযীনা আমানু, যারার ঈমান পাক্কা, ওয়া কানু ইয়াত্তাকুন। ঈমানদার যারার দিলর ভিতর আল্লার ভয় আছে, ওই সমস্ত ঈমানদার বেগ্গুন অইয়্যে দে আল্লার বন্ধু, আল্লার ওলি। তইলে বেশ সহজ। ওলি অইবল্লাই, আল্লার বন্ধু অইবল্লাই, দরা ফাস অওয়া ন ফরিবো, টাইটেল ফাস অওয়া ন ফরিবো, কিচ্ছু অওয়া ফইত্তো ন। ঈমান আছে, আল্লারে ডরায়। যেতুক্কুন ঈমানদার মুত্তাকি, আল্লারে ভয় গরে, আল্লাহ হদ্দে কোরআনর মইধ্যে বেগ্গুন আঁর দোস্ত, বেগ্গুন আঁর ওলি। সুবহানাল্লাহ। কিন্তু কিতাবর মইধ্যে বিশেষ গরি সরকারি বেসরকারি প্রায় মাদ্রাসাত এই কিতাব ইবা পাঠ্যসূচি হিসাবে সাব্যস্ত, নির্ধারিত শরহে আকায়েদ নামক উগ্গা কিতাব। এই কিতাবর মইধ্যে আল্লার ওলির পরিচয় দিতো যাই সর্বপ্রথম লেহেদ্দে আল ওয়ালিয়্যু হুয়াল আরিফু বিল্লাহ। ওলি কাকে বলে? যার কাছে আল্লার পরিচয় আছে, যিবা আল্লারে চিনে, ইবা অইয়্যে দে আল্লার ওলি। ওলিয়ে যদি আল্লারে ন চিনে, তইলে ওলি ইবার লই যারা সম্পর্ক স্থাপন গরিবো, ইতারারে ইবা কি চিনাইবো? ব্যবসা শিখাইবো দে না, খেত হামার শিখাইবো দে না, দুনিয়া শিখাইবো দে না। আল্লাহর ওলি অলর হাছে যা ফরেদ্দে কিয়ল্লাই? ইতারা যেহেতু আল্লাহরে চিন্নে, ইতারার সোহবতত যাই, ইতারার সবক লই, আঁইও মেহনত গরি, আমল গরি, মুজাহাদা গরিয়েরে, মুরাকাবা গরিয়েরে, আঁইও যেন আল্লাহরে চিনিত ফারি, ইয়ানল্লাই তো ওলি অলর হাছে যা ফরে। এতল্লা ওলি অইবল্লাই এক নম্বর শর্ত অইয়্যে দে, হুয়াল আরিফু বিল্লাহ, যারা আল্লাহর পরিচয় লাভ গরি গিয়ে, ইতারা অইয়্যে দে আল্লাহর ওলি। সুবহানাল্লাহ। আল্লাহর পরিচয় বলতে যারা আল্লাহরে চিনে, আল্লাহরে চিনন মানি জাগা চিনন, মানুষ চিনন, ইন এক ডইল্যা, আল্লাহ চিনন ইবা আরেক ডইল্যা। জাগা চিনিলে জাগা ইয়ান নোয়া যায়। মানুষ চিনিলে মানুষ ইবারে যিয়ত দেহে ইয়ত ইবার লই মাতিতো চায়, ইবার দেইলে মতর ইবারে চিনিয়া হয়। আল্লাহরে চিনন মানি বন্দা ইবা যেহনো জাগাত যাইবো, ইবার দিলর ভিতরে বিশ্বাস থাইবো দে, আঁই যদি সাত সমুদ্রর ভিতরে যাইয়েরে, সাত তবকা জমিনর নিচে যাইয়েরে লুকি থাইলেও আল্লাহ সবসময় আঁর হাছে আছে। আল্লাহরে চিনন মানি এই বিশ্বাস ইয়ান স্থাপন গরে। এতল্লা যারা প্রকৃত আল্লাহর ওলি, ইতারার এক নম্বর গুণ অইয়্যে দে, আল্লাহর পরিচয় আছে তারাত্তুন, আল্লাহরে চিনে। আঁরার বহু মানুষ ইমানদার বটে, ইমানদার ঠিক, কিন্তু আল্লাহ ন চিনে। আল্লাহর পরিচয় নেই। মন্ত্রী বেগ্গুন চিনে, অফিসার বেগ্গুন চিনে, কিন্তু আল্লাহরে ন চিনে। আল্লাহর পরিচয় কেনে ফাইবা ন? কোরআন শরীফর মধ্যে আল্লায় জাগায় জাগায় আল্লায় নিজর পরিচয় নিজে দান গরি। যেমন এক জাগার মধ্যে আল্লায় নিজর পরিচয় দের। আল্লাহ কাকে বলে? হদ্দে হুয়াল্লাযী ইউসাইয়িরুকুম ফিল বাররি ওয়াল বাহরি হাত্তা ইযা কুনতুম ফিল ফুলক ওয়া জারাইনা বিহিম বিরিহিন তাইয়্যিবা ওয়া ফারিহু বিহা জাআতহা রিহুন আসিফ ওয়া জাআহুমুল মাওজু মিন কুল্লি মাকান ওয়া যান্নু আন্নাহুম উহিতা বিহিম দাআউল্লাহা মুখলিসিনা লাহুদ্দীন। আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদর এই আয়াত ইবার মধ্যে আল্লাহ নিজে নিজর পরিচয় দের। আল্লাহ কাকে বলে? ইউসাইয়িরুকুম ফিল বাররি ওয়াল বাহরি। আল্লাহ হয় যে যিবায় তোঁয়ারারে জমিনর মধ্যে, ফোয়ানার মধ্যে গাড়ি চড়ার, ঘুড়ার চড়ার, গাধার চড়ার, ওয়াল বাহরি, আবার যেঁত্তে সৈকত ভ্রমণত যন, সমুদ্রর মধ্যে লঞ্চ এবং স্টিমারত চড়ার। হাত্তা ইযা কুনতুম ফিল ফুলকি, যেঁত্তে তুঁই সামুদ্রিক ভ্রমণর মধ্যে আছো, যেঁত্তে লঞ্চ এবং স্টিমার লইয়েরে সমুদ্রর মধ্যে ভ্রমণ গরর, কিচ্ছা হইতে নয়, আল্লায় কোরআনত আল্লাহর পরিচয় দেদ্দে। আমি আল্লাহর পরিচয় যদি ন ফঅ দে অয়, সমুদ্রর মধ্যে যাইয়েরে ভ্রমণ গর, সমুদ্রত যেঁত্তে ভ্রমণ গরিবা, সাগরর মাঝখানে যেঁত্তে অনর লঞ্চ যাইবো, হাত্তা ইযা কুনতুম ফিল ফুলকি ওয়া জারাইনা বিহিম বিরিহিন তাইয়্যিবা। বাতাসও নিয়ন্ত্রণত আছে, ফানিও নিয়ন্ত্রণত আছে। এই অবস্থার মধ্যে যারা সমুদ্রর মাঝখানে ভ্রমণ গরে, বাতাস নিয়ন্ত্রণত আছে দেই, ফানি নিয়ন্ত্রণত আছে দেই, আকাশর অবস্থা পরিষ্কার দেই, বেগ্গুন আনন্দিত অয়, প্রফুল্লিত অয়, বেগ্গুন খুশি প্রকাশ গরে, ছবি মারি মারি মোবাইলত ছাড়ে, ফেসবুকত ছাড়ে, ওয়া ফারিহু বিহা। এমন খুশি অয় যে সমুদ্রর মাঝখানে যাই লঞ্চ স্টিমারর মধ্যে ছবি মারি মারি আমরা খুব আনন্দের ভ্রমণে আছি। এন হই হই ছবি আপলোড গরে। কিয়া? এহনো ফইয্যন্ত বেগ্গিন স্বাভাবিক আছে দে তল্লাই। جاءتها ريح عاصف। সমুদ্রর মাঝখানে গেইয়ই দে লঞ্চ, সমুদ্রর মাঝখানে গেইয়ই দে স্টিমার। এই লঞ্চ এবং স্টিমার যেত্তে নাকি সমুদ্রর মাঝখানে গেইয়ে, হঠাৎ গরি দেহা যাদ্দে ঘূর্ণিঝড় আরম্ভ অইয়ে, জোরে বাতাস চলের। جاءتها ريح عاصف, খুব জোরে সোরে বাতাস আরম্ভ অই গেইয়ে, আবার বৃষ্টিও ফরের। শুধু তা নয়, وجاءهم الموج من كل مكان। সমুদ্রর বড় বড় ঢেউ, তরঙ্গমালার ঢেউ, ওই লঞ্চ ইয়ান উজু আইয়ের। হন অবস্থা অইলো? ঠিক মাঝখানে মগরিবর আগ মুহূর্তে লঞ্চর যাত্রী 10 জন, স্টিমারর যাত্রী 10 জন, মাঝখানে গেইয়ে দে এডে, যাদ্দে টাইমর মইধ্যে আকাশর অবস্থা ভালো, বাতাস নিয়ন্ত্রণত আছে, বৃষ্টি হনো নাম নিশানা নাই, আকাশ ফরিষ্কার। যেত্তে নাকি মাঝখানে ফোঁইছ্যে, হঠাৎ গরি বাতাস ফরিবর্তন অই গিয়ই, জোরে সোরে ঘূর্ণিঝড়র মতো বাতাস বার, আবার বৃষ্টিও ফরের, আবার দেহেদ্দে চতুর্মুখীত্তুন বড় বড় ঢেউ ওই লঞ্চ ইয়ান উজু আইয়ের। হন হালত অইবো, হন অবস্থা অইবো? যাত্রী অল যারা আছে, বাড়ির মইধ্যে টেলিফোন গরের, "আব্বাজান, অইত ফারে আঁল্লাই অনল্লাই আর দেহা ন অইবো, এক্কা দোয়া গরিয়ন। আঁরা বড় ধরনর বিফদত ফরি গেইয়ি গই, সমুদ্রর মাঝখানে আটকি গেইয়ি গই। এহন যেভাবে বাতাস আরম্ভ অইয়ে, যেভাবে ঘূর্ণিঝড় আরম্ভ অইয়ে, যেভাবে মুষলধারে বৃষ্টি আরম্ভ অইয়ে, বড় বড় ঢেউ বেগ্গুন আঁরার লঞ্চ উজু আইয়ের, ফাআরর মতো বড় বড় ফানির ঢেউ। উগ্গুয়া ঢেউল্লাই যদি আঁরার স্টিমার বাড়ি হায়, ইয়ান উল্ডিয়েরে আঁরা বেগ্গুন সাগরর তলাত যাইয়ুম গই, লাশর দফনর হনো সম্ভাবনা নাই। আব্বাজান, দোয়া গরিয়ন, শেষবারর মতো অনর সন্তানরে মাফ গরি দিয়ন। বাফত্তুন মাফ লই ফেলাই, মাত্তুন মাফ লই ফেলাই।" এইল্যা এক্কান ফরিস্থিতির মইধ্যে হন যায় মানুষ অন্তরত্তুন হারে ডাহিবো হঅ যায়? এইল্যা এক্কান ফরিস্থিতিত যেত্তে মানুষ ফরি যাইবো, আঁই তো এ হতা দাবি গরি হইত ফাইজ্জুম দে, হিন্দু অইলেও আল্লারে ডাইবো না। ইতে হিন্দু অক, তারফরেও হারে ডাইবো দে? আল্লারে ডাইবো দে। কিয়া? এমন এক ফরিস্থিতি, যে ফরিস্থিতির মইধ্যে আওয়াজ গইল্যে হনকিয়ে সাহাইয্য গরিবল্লাই আইবার সুযোগ নাই। এমন এক বিফদ, যেই বিফদত্তুন আর বাঁচনর হনো সুরক্ষা নাই। এইল্যা এক্কান বিফদর সম্মুখীন অইয়ে, এই টাইমর মইধ্যে বন্দা ইবার দিলে যিবারে সাক্ষী দে, ইবারই আল্লাহ। لئن أنجيتنا من هذه لنكونن من الشاكرين। আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদর মইধ্যে আল্লার ফরিচয় দের, ও বন্দা অল যারা আঁরে ন চিনর, আঁর ফরিচয় তোঁয়ারা কোরআনর মইধ্যে ফাইবা। আঁই তোঁয়ারারে এত বড় এক্কান বিফদর সম্মুখীন অইয়্যো দে, যেডে তোঁয়ারারে উদ্ধার গরইন্যা, বাঁচইন্যা হনকিয়া ন আছিল। তোঁয়ারা সেই ফরিস্থিতির মইধ্যে হনকিয়ারে ন ডাহ, শুধুমাত্র আমি আল্লারে খালেছ ভাবে ডাইক্যো, دعوا الله مخلصين له الدين। ও বন্দা, এই ফরিস্থিতির মইধ্যে আঁরে ডাইক্যো, কি হইয়্যো? لئن أنجيتنا من هذه لنكونن من الشاكرين। আল্লাহ, আঁরারে শুধু এই বিফদগানত্তুন উদ্ধার গরো। অনে যদি আঁরারে এই বিফদ ইয়ানত্তুন উদ্ধার গইল্যে, আঁরা যেত্তে জান লই নিরাফদে যেত্তে ফোঁইছ্যুম গই, জিন্দেগিত আঁরা আর নাফরমানি ন গরিগিয়ুম, গুনাহ ন গরিগিয়ুম, নামাজ ন ছাড়িগিয়ুম, সুদ ন হাইয়ুম, ঘুষ ন হাইয়ুম, ভাইয়র হক মারি ন হাইয়ুম, বইনরে তরকাত্তুন মাহরুম ন গরিগিয়ুম। ইন বেগ্গিন ইতে এডে তওবা গরি ফেলার। হন টাইমত? যেত্তে ইতার গা উজু বড় বড় ঢেউ আইয়ের। হন আল্লাহ কেন গরি? আল্লাহ তো আরহামুর রাহিমিন। আল্লাহত্তুন বড় দয়া আর হনো কেউ নাই। বড় দয়ালু আর কেউ নাই। সারা পৃথিবীর মইধ্যে আল্লাহর এক্কান রহমত যথেষ্ট হয়। সারা পৃথিবীর এক্কান রহমত যথেষ্ট। শুধু এক্কান দয়া। আল্লাহর দয়া অইলে তো হনো সীমা নাই। মানুষরে আল্লাহ এন গরি দেইত্তে। নূহ আলাইহিস সালাতু ওয়াস সালামর জমানার মইধ্যে যেত্তে নূহ আলাইহিস সালাম আল্লাহর হাছে বদদোয়া গরি দিয়ে, কি হইয়ে? رب لا تذر على الأرض من الكافرين ديارا، إنك إن تذرهم يضلوا عبادك ولا يلدوا إلا فاجرا كفارا. নূহ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর, দীর্ঘ 950 বছর ফইয্যন্ত মানুষ অলরে দাওয়াত দিয়ে, ধর্মর হতা বুঝাইয়ে, এমন হাঁদা হাইন্দে দে, হাইনতে হাইনতে নূহ আলাইহিস সালামর চোগর নিচেদি দুইয়ান জুরো গিয়ই, চোগর ফানি যাইতে যাইতে মানুষ অলরে শুধু বুঝাইয়ে দে, নবী অলর হাম আছিল দে মানুষ অলরে বুঝন, যত বুঝাইবান, অনে সওয়াব ফাইবান, যারারে বুঝাইবান, ইতারা বুঝিয়েরে মানিলে ইতারা সওয়াব ফাইবো, ন বুঝিলে আল্লায় হনো সময় বুঝিবার তৌফিক দিবো, বুঝিয়েরেও যদি গোঁয়ারাই গরি দে বিচার আল্লায় গরিবো। এডে গেইল দনরও প্রয়োজন নাই, ঠেসানরও প্রয়োজন নাই, যার হিসাব তার গিন আল্লাহর হাছে উপস্থাপন গরা ফরিবো। পয়গম্বর নূহ আলাইহিস সালাম 50 বছর হম 1000 বছর মানুষ অলরে যেত্তে দাওয়াত দিয়ে, মানুষ অল শুধুমাত্র 40 কিংবা 80 জন মানুষ মুসলমান অইয়ে। নূহ আলাইহিস সালাম আল্লাহর হাছে দোয়া গরের, পরওয়ারদিগারে আলম, এই কাফেরর গুষ্টি বেগ্গুন সমূলে বিনাশ গরি দিও, উগ্গুয়ারেও ন রাইবা, বেগ্গুনরে শেষ গরি দিও, উন দুনিয়াত তাহি লাভ নাই। অনরে তো ন মানের দে ন মানের, অনরে মানের দে ইতারারেও নির্যাতন গরের। পরওয়ারদিগারে আলম, অনে কাফেরর গুষ্টি শুদ্ধ শেষ গরি দিও। দোয়া যেত্তে গরি গিয়ে আল্লায় কওমে নূহরে ফানির আজাব দিয়ে। কিয়র আজাব? মাতো না, কিয়র আজাব? কিয়া? ফানি দি কি আজাব দিয়ে আল্লায়? উগ্গুয়া দলা ফেলাইলে ফেরেশতারা বেগ্গুন মরি যাইতো অইতো। কিন্তু ফানি দি কিয়ল্লাই দিয়ে দে? হদ্দে শিরিক হয় দে ইয়ান শুরু অইয়ে দে নূহ আলাইহিস সালামর জমানাত। শিরিক শুরু অইয়ে দে কিয়ত্তুন? নূহ আলাইহিস সালামর জমানাত্তুন। কিয়র মাধ্যমে? ছবির মাধ্যমে। হার ছবি? অলি অলর ছবি, আল্লাহর বিশেষ বান্দা অলর ছবি। কেনগরি? শতানে, এত্তে তো এবাদতগাহ আলাদা। আঁরার নবীর বৈশিষ্ট্য অইয়ে দে, সমগ্র পৃথিবীত যে হনো জাগাত নামাজ ফরিত ফারিবো, ইয়ান উম্মতে মুহাম্মদিয়ার বৈশিষ্ট্য। আগর উম্মতর লাই ইয়ান সুযোগ ন আছিল। নির্দিষ্ট জাগা যিয়ত নমাজ ইয়াত যে ফরিবি দে, অইন্য কেউ অইলে ন অইবো। এহন এবাদতখানা, এবাদতগাহ যিন আছে, ইনর মইধ্যে শতানর কুবুদ্ধিয়ে ইতারা বড় বড় কিছু আল্লাহর অলি এই যুগত, উগ্গুয়ার নাম ওয়াদ্দুন, সুয়াউন, ইয়াগুস, ইয়াউক, নাসার, উন বেগ্গুন আল্লাহর অলি অলর নাম ইয়ান। ইতারা এবাদত বেশ গইত্তো। শতানে যাইয়েরে হদ্দে, তোঁয়ারা ইতারার কিছু ছবি এবাদতগাত লটকাই দঅ না। অ কিয়ল্লা? হদ্দে ইতারার এবাদত গরিবা দে ন। ইতারা যেন আল্লাহর এবাদত গরিগিয়ে, ইতারার ছবি যদি এবাদতগাত থাইলে, তইলে ইতারারে দেইলে তোঁয়ারাত্তুনও আল্লাহর এবাদতর মইধ্যে খুশু খুজু আইবো, একাগ্রতা আইবো। এতল্লা হইদ্দে। তো মাইনষে হদ্দে ভালা, ছবি এক্কান দিলে অসুবিধা আছে না? আরো পীর সাবর ছবি তো কেন এডে লটকাই দিল। ফিরিস্তানি শেষ অনর ফরে ইয়ার ফরর যুগর মানুষ, পরবর্তী মানুষ যেত্তে এবাদত গইত্তো গেইয়ে, শতান আবার গেইয়ে। ও তোঁয়ারা এডে কিয়ল্লা আইস্যো? হদ্দে এবাদত গইত্তো। হার এবাদত? হদ্দে হার কি? আঁরার বাপ-দাদায় যেভাবে আল্লাহর এবাদত গইজ্জে, আঁরাও আল্লাহর এবাদত গইজ্জি। আচ্ছা, ওডা ফলাই গেল তো। তোরার বাপ-দাদায় এবাদত গইজ্জে দে, এডে ছবি আছে দে বুজুর্গ উনর। আর নইলে এডে ছবি রাহানর মতলব কি? ইতারা হদ্দে নে হদ্দে। এই দিনত্তুন শিরিকর কার্যক্রম আরম্ভ অইয়ে নূহ আলাইহিস সালামর জমানাত। এই নূহ আলাইহিস সালামর জমানাত যেহেতু শিরিক শুরু অইয়ে, আল্লায় সারা পৃথিবীরে পরিষ্কার এবং পবিত্র গরিবল্লাই মুষলধারে বৃষ্টি দিয়ে দে লাগাতার 6 মাস। এমন বৃষ্টি দিয়ে দে, জমিন আসমানত্তুন যেভাবে ফরিগিয়ে, জমিনত্তুন এভাবে উইট্যে। রজব মাসর 10 তারিখ বৃষ্টি শুরু, মুহাররম মাসর 10 তারিখ বৃষ্টি শেষ, লাগাতার 6 মাস। সারা পৃথিবী ফানিকে ফানি। সারা পৃথিবী। কিয়া ধুইলেই রে, কিয়া? শিরিকর দ্বারায় পৃথিবী অপবিত্র অই গিয়ে দে তাহলে। নূহ আলাইহিস সালামর বদদোয়া কবুল অই মানুষ বেগ্গুন শেষ। এবার নতুন সূত্রে আবার পৃথিবী আবাদ অইয়ে। আল্লায় নূহ আলাইহিস সালামরে ডাইয়েরে হদ্দে, ও পয়গাম্বর নূহ, হদুন মেডির ফাতিল বানো। কি? মেডির ফাতিল বানাইয়েরে উফুয়ার দঅ। নূহ আলাইহিস সালাম বানাইতে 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 গুরা উগ্গা মাঠ ভরফুর অই গিয়ে, বেগ্গুন মেডির ফাতিল। ফুয়াইয়্যে। কিছুক্ষণ ফরে নূহ আলাইহিস সালামরে আল্লায় আবার নির্দেশ দের, ও পয়গম্বর নূহ, মেডির ফাতিল যুন বানাইয়্যো, ডঁর চাই এক্কান বাড়াম লই, বেগ্গুন নিজর হাতে আবার ভাঙো। নূহ আলাইহিস সালামে হদ্দে, আল্লাহ, এত হষ্ট গরি বানাইলাম, এত হষ্ট গরি ফুয়াইলাম, উন আবার ভাঙি ফেলাইতাম না, আঁত্তু তো বরদাস্ত নঅর। আল্লাহ হদ্দে, পয়গম্বর নূহ, মেডির ফাতিল যুন বানাইয়্যো, উনর মইধ্যে জান আছে না? হদ্দে জান নাই। উন হতা হইত ফারে না? ন ফারে। উনরে হানা হাবা ফরের নে? ন ফরের। ফানি হাবা ফরের নে? ন ফরের। শুধু হুদুন মেডির ফাতিল, নিজে বানাইয়েরে নিজে ভাঙন্নান তোঁয়াত্তু যদি বরদাস্ত ন অয়, পয়গম্বর নূহ, বদদোয়া গরি দিলা দে, বেগ্গুন ধ্বংস গরি দিবল্লাই, কাফের অইলেও উন আমি আল্লায় বানাই দে নয় না। আঁত্তু কেনে বরদাস্ত অইবো? কাফের অউক না, আঁই আল্লায় বানাই দে নয় না। ইতে হিন্দু বলি, ইতে কাফের বলি, আঁই ইতার নিঃশ্বাস বন্ধ গরি না? ইতারে নিয়ামত হন্নান ন দি না? ইন আঁই আল্লায় দি দে নয় না? তুঁই বানাইয়্যো তো হদুন মেডির ফাতিল। উন যদি তুঁই বানাইয়েরে তুঁই ভাঙন্নান তোঁয়াত্তু হষ্ট লাগে, আঁই বানাইয়্যি দে বন্দারে ফানির আজাব দিয়েরে বেগ্গুন ধ্বংস গরি দি দে, আঁত্তু হারাফ ন লাগে না? তুঁই বদদোয়া গরি দিলা। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন বন্দারে যেই পরিমাণ দয়া গরে, আল্লায় বন্দারে যেই পরিমাণ মহব্বত গরে, খোদার কসম, পৃথিবীত আর হনকিয়ে গরিত যাইতো নয়, ফাইতো নয়, তুলনা গরা ন যাইবো। বন্দারে এদিক্কিন মহব্বত আল্লায় গরে। আল্লাহ হদ্দে, ও বন্দা, তোরা যেত্তে সমুদ্রর মাঝখানে আটকি গেইয়স গই, লঞ্চ যেত্তে আটকি গেইয়ই, চতুর্পাশত্তুন বড় বড় ঢেউ যেত্তে আইয়ের, তোরা মনে গরিয়স যে এই তোরার জিন্দেগি শেষ। وظنوا أنهم أحيط بهم। তোরা ধারণা গরিয়স যে তোরার জীবন শেষ। এই টাইমর মইধ্যে ডাক মারি গেইলি দে আঁই আল্লারে। কি হইলি? ও আল্লাহ, আঁরা যদি এত্তুন বাঁচিয়েরে আবার পুনরায় যাইত ফারি সহি সালামতে, আলামদর ফারা ফোঁছিত ফাইল্লে, পটিয়া ফোঁছিত ফাইল্লে, আঁরা তওবা গরির, জিন্দেগিত অনর নাফরমানি গইত্তাম নয়, নামাজ ছাইত্তাম নয়, রোজা ছাইত্তাম নয়, সুদ ঘুষ খাইতাম নয়। এভাবে গরিয়েরে তোরা বেগ্গুন ওয়াদা গরি গেইলি, لئن أنجيتنا من هذه لنكونن من الشاكرين। আঁরা বেগ্গুন কৃতজ্ঞ বন্দা অইয়ুম, অকৃতজ্ঞ ন অইয়ুম, এন হইলি। এহন আল্লাহ কেন গরি ইতারারে এত বড় বিপদ যিয়ান আছে, বিপদ ইয়ানত্তুন মুক্তি দিয়ে। কেন গরি মুক্তি দিয়ে? হঠাৎ গরি প্রচণ্ড বেগে যেই বাতাস আরম্ভ অইয়ে, বাতাসরে শীতল গরি দিয়ে, বৃষ্টি বন্ধ গরি দিয়ে, সমুদ্রর ঢেউ একেবারে বন্ধ গরি দিয়ে, স্টিমার চলাই চলাই বেগ্গুন কুলত আইগিয়ই, আইয়েরে লামি মাত্তর কি হর? হদ্দে, অমুক মাজারর মইধ্যে এই জিনিসসান মাইন্যিলাম দে, তল্লা আজিয়া বাঁচি আইতে কি? আল্লাহ কি হইলো? অ বন্দা, সমুদ্রর মাঝখানে আটকি গেলি গই দে, এডে তো হনো কিয়ার নাম ন লস। পিরিয়ডর কবলত ফরি গিয়স, এডে তো হনো কিয়ার নাম ন লস। আমি আল্লায় এত বড় বিপদত্তুন তোরে উদ্ধার গইল্যাম। লামি মত্তর আলহামদুলিল্লাহ শব্দ ইবা ন আইল তোর মুখদি। তুই শুন শুন, আঁর হদুন নেককার ওলি, আঁর হদুন নেককার বন্দারে কিয়ল্লাই আঁর লয় সমান গরি দিলি? ইতারা কি তোরারে হইয়ে দে না? ন হয় দে এই অবস্থার মধ্যে তারারে কিয়ল্লাই আঁর সমান গরিলি? ফালাম্মা আনজাহুম ইজা হুম ইয়াবগুনা ফিল আরদি বিগাইরিল হক। ইয়া আইয়ুহান নাস, ইয়া আইয়ুহান নাস, ইন্নামা বাগিয়ুকুম আলা আনফুসিকুম, মাতাআল হায়াতিদ দুনিয়া, সুম্মা ইলাইনা মারজিউকুম ফানুনাব্বিউকুম বিমা কুনতুম তা'মালুন। সমুদ্রর মাঝখানে আটকি গিয়ই, এডে আছিল দে শুধু আল্লাহ একজন। এত্তুন বাইরে গিয়ে এবার আল্লাহর ফর আর কুনোরে শরিক গরে। তো আল্লাহ ন হইবো না? ওডা মাঝখানে আছিলি দে, এডে আঁই একজন বাদ আর কিয়া ন আছিল। আঁই যেত্তে তরারে সহযোগিতা গরি, সাহায্য গরি, রহমত গরি, দয়া গরি, তরারে বিপদত্তুন উদ্ধার গরি এরে আঁই কুল পর্যন্ত আনিলাম। আঁই আল্লাহর লয় আরেকজনরে কিয়ল্লাই শরিক গইল্লি? জোয়াব দিয়া ন ফরিবো না? এতল্লাই যারা প্রকৃত আল্লাহর ওলি, ইতারাত্তুন আল্লাহর পরিচয় দেওয়া ফরিবো, ইতারা আল্লাহরে চিনা ফরিবো। আল্লাহরে নিজে ন চিনিলে ইবার সম্পর্ক গরিয়ে দে মানুষ যারা আছে, ইতারারে কি চিনাইবো? আল্লাহর ওলি অইবল্লাই 1 নম্বর গুণ অইয়ে দে হুয়াল আরিফু বিল্লাহ। যারা আল্লাহর পরিচয় ফাইয়ে, আল্লাহরে চিনে। 2 নম্বর, আল মুজতানিবু আনিল মাআসি, যারা প্রকৃত আল্লাহর ওলি, ইতারা গুনাহ ন গরে, যাবতীয় সমস্ত গুনাহত্তুন বাঁচা ফরিবো। ওলি হনোদিন গুনাহ ন গরে, গুনাহগার হনোদিন ওলি অইত ন ফারে। যারা প্রকৃত আল্লাহর ওলি, ইতারার জীবন গুনাহমুক্ত জীবন। যারা প্রকৃত আল্লাহর বন্ধু, ইতারা গুনারে বিষাক্ত জোঁরা হত্তুনও বারা বেশি ভয় গরে। এতল্লাই ওলি অইবল্লাই 2 নম্বর গুণ অইয়ে দে আল মুজতানিবু আনিল মাআসি। যারা প্রকৃত আল্লাহর ওলি, ইতারা গুনাত্তুন দূরে থাহে, গুনাত্তুন বাঁচি থাহে। 3 নম্বর আল্লাহর ওলি অইবল্লাই গুণ অইয়ে দে, যারা প্রকৃত আল্লাহর ওলি, ইতারা আল্লাহর নবীর সুন্নতর বাইরে তারা কদম ন মারে। ইয়া, ওলি অইবল্লাই কারামতর প্রয়োজন নাই। মুয়াজাব আলাস সুন্নাহ, মুয়াজাবাত আলাস সুন্নাহ, নবীর সুন্নতর উঅর অটল থাহন্নান ওলি অইবল্লাই জরুরি। হনো উগ্গুয়া আল্লাহর ওলি জিন্দেগিত এক্কান কেরামতর কিবা দেহাইত ন ফারে, কিন্তু নবীর সুন্নতর বাইরে কদম ন মারে। অত সুন্নতর উঅর অটল থাহন, ইয়াত্তুন বড় কেরামত আর নাই। হ্যাঁ, ইয়াত্তুন বড় কেরামত। বাতাসত ন উড়ে, ফানিত দি ন আঁডে, আল্লাহর ওলি অইত ন ফারিবো, এইল্লা হনো ধারণা রাহা যাইতো নয়। বাতাসত উড়া ন ফরে ওলি অইবল্লাই, ফানিত দি আঁডা ন ফরে ওলি অইবল্লাই। ওলি অইবল্লাই যে 3 নম্বর গুণর প্রয়োজন আছে, ইবা অইয়ে দে ইতারা সুখে দুঃখে সর্ব অবস্থাত জীবন চলার পথে সব সময় ইতারাত্তুন আল্লাহর পয়গম্বরর সুন্নত যিয়ান আছে, এই সুন্নতরে সব সময় প্রাধান্য দিবো। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں۔ যারা প্রকৃত আল্লাহর ওলি, ইতারা কখনো নবীর সুন্নতর বিপরীত কদম ন মারে। এতল্লা ওলি অইবল্লাই আল ইস্তেকামাতু ফাওকাল কারামা, সমস্ত কারামত বেগ্গিনর ঊর্ধ্বে অইয়ে দে ইস্তেকামত আলাস সুন্নাহ, নবীর সুন্নতর উঅর নিজরে মজবুতির সহিত অটল রাইখতে। 4 নম্বর ওলি অইবল্লাই আরেক্কান গুণ, যারা প্রকৃত আল্লাহর ওলি, ইতারার দিলর মইধ্যে সব সময় ব্যথা থাহে, দরদ থাহে, মানুষরে কেনে গুনাত্তুন বাঁচাইবো, জাহান্নামত্তুন বাঁচাইবো। ও ভাইঅল, মুরব্বিঅল, আলমদর ফারাবাসীঅল, আল্লাহর পয়গম্বরর আশেকঅল, আশেকে রসুলঅল, ভাইঅল, মুরব্বিঅল, এক্কান হতা ভালোভাবে ইয়াদ রাইবান, যারা প্রকৃত আল্লাহওয়ালা, যারা প্রকৃত আল্লাহর ওলি, ইতারা মানুষরে অভিশাপ ন দে, মানুষ অলরে গালাগালি ন গরে, ইতারা সব সময় দোয়া গরে, মানুষ অলর হেদায়তর দোয়া গরে। কিভাবে মানুষ ইবারে জাহান্নামত্তুন বাঁচাইবো, এই দোয়া ইয়ান সব সময় গরাত থাহে। সুবহানাল্লাহ। আল্লাহর একজন বিখ্যাত ওলি হযরতে জুনাইদে বুগদাদি রহমতুল্লাহি আলাইহি, নাম ফুইন্নন নে ন ফুনন? জুনাইদে বগদাদি রহমতুল্লাহি আলাইহি এক পর্যায়ে যাইয়েরে হদ্দে, আল্লাহর হাঁছে দোয়া গরেদ্দে, "ও আল্লাহ, আঁর শরীল্লান এত মোটা গরি দিও, এত বড় বানাই দিও, এন ভাবে আঁর শরীল্লান মোটা গরি দিও, আঁই একজন জাহান্নামত যঅনর ফরে আর হনো বন্দাত্তু যেন জাহান্নামত যা ন ফরে।" ই হত বড় হতা, কি বুঝাইতে চাইয়েদে? ইয়া তাই এনে বেগ্গুনরে জাহান্নামি বানাইদ্দে, আঁই একজন জন্নতত যাইবল্লাই। কিন্তু যারা প্রকৃত আল্লাহর ওলি, ইতারার হাজ অইয়ে দে, ইতারা আল্লাহর হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, ও আল্লাহ, আঁর শরীল্লান এত মোটা বানাই দিও, যার হারনে আঁই একজন জাহান্নামত গেলে অনর হনো বন্দাত্তু যেন জাহান্নামত যা ন ফরে, জাগা ন থাহে। সুবহানাল্লাহ। ই কেন হতা আল্লাহ? বায়েজিদ বুস্তামি রহমতুল্লাহ নাম হুইন্নো না? হ্যাঁ? ন হুনো? হত বড় ওলি, সুলতানুল আরিফিন, সুলতানুল আউলিয়া। হযরতে বায়েজিদ বুস্তামি রহমতুল্লাহি আলাইহি যেই শহরর মইধ্যে, বুস্তাম শহরর মইধ্যে বসবাস গরের, শহর ইয়ানর মইধ্যে উগ্গা বেইশ্যা মাইয়াফুয়া আইস্যে। কি মাইয়াফুয়া? দেহ ব্যবসা গরে দে বেইশ্যা মাইয়াফুয়া আইস্যে। এলাকার সমস্ত যুবক বেগ্গুনরে নষ্ট গরি ফেলার, গুনা গরাত। যুবক অল যারা আছে, ইতারা টিঁয়া দি দি, টিঁয়া দি দি, মেইনষে বেল্লাই হারাপ হাম গরি গরি ফুরা এলাকা ইয়ান নষ্ট গরি দিবো। মানুষ অল যাইয়েরে বায়েজিদ বুস্তামির হাঁছে আবেদন গইজ্জে, হুজুর, হানাকাত বইয়েরে অনে মানুষ অলরে আল্লাহওয়ালা বানাইতো লাইগ্গন। কিন্তু উগ্গা বেইশ্যা মাইয়াফুয়া, হারাপ মাইয়াফুয়া, চরিত্রহীন নষ্টা মহিলা, ইবায় তো আঁরার এলাকার মানুষ বেগ্গুনরে জেনার গুনাত লিপ্ত গরাইয়েরে ধ্বংস গরি দের, নষ্ট গরি দের, হনো ব্যবস্থা গরন না। বায়েজিদ বুস্তামি হদ্দে, ভাই, কিভাবে গরে দে? হদ্দে টিঁয়া লয়, 200 টিঁয়ার ধরে। হদ্দে তইলে তোঁয়ারার তেন ন মাইত্তো, যঅ গই, আর কি নাই গই। তারফর দিন বায়েজিদ বুস্তামি রহমতুল্লাহি আলাইহি এক্কান নতুন শাড়ি হঅর কিন্নি, বোঁওর তলে কেউ ন দেহে মানে। যাই শাড়ি হঅর ইয়ান লই ওই মাইয়াফুয়া ইবার ঘরর বাআদ্দি যাইয়েরে বই থাইক্কে। এহন ফুয়াল এলাকার যুবক অল যারা গুনার হাম গরিবল্লাই যার, উনারে যাইয়েরে হুজুররে দেইক্কে ফিছে আই যার। আর জানি মারে, তাইলে বড় হুজুর এডে বই থাইক্কে, ঠিক আছে, সামনে যাইতে পারেন না, বেগ্গুন আই গিয়ে। একজন একজন হঅ হঅ গরে দিবে, এত বড় আল্লাহর ওলি বুলি হঅর। ইবা তো এডে আই বই থাইক্কে নাই নিও। ইন ইবার হাম ন, ইবা কে আইস্যে? ভিতরত্তুন মাইয়াফুয়ায় ফিএসওরে ডাক মারের, কিরে আজিয়া কাস্টমার কে দেহা ন যার? অইন্য দিন তো এতনে ফুরাই যাগই লিস্টি, আজিয়া একজনও কে দেহা ন যার, কারণ কি? ফিএসও হদ্দে, হত্তুন দে ইবা? এই যুগর শ্রেষ্ঠ ওলি সুলতান বায়েজিদ বুস্তামি রহমতুল্লাহি আলাইহি অনর হাঁছে আইয়েরে বাআদ্দি বই থাইক্কে, ইবারে শরমাইয়েরে আর হনিক্কা ন আইয়ের দেরি। ইবারে শরমাইয়েরে ন আইয়ের দে। হদ্দে ইবা কিয়ল্লাই আইস্যে ফুছার লঅ না। ফিএসও আইয়েরে বায়েজিদ বুস্তামিত্তু ফুছার লর, হুজুর, অনে এডে কি? কিয়ল্লাই আইস্যন দে? হদ্দে 10 জন যিয়ানল্লাই আঁই ইয়ানল্লাই আইস্যি দে। তওবা, তওবা, ই হঅ কি মলই ইবা, ইবা বলে আল্লাহর ওলি। ই কি হন না? হদ্দে অয়। আরে তো টিঁয়া দিয়া ফরিবো, হ টিঁয়া? হদ্দে 200 টিঁয়া, 400 টিঁয়া লঅ। যে হনো পর্যায়ে, যে হনো উপায়ে আঁরে আগদি মাইয়াফুয়া ইবাল্লা এক্কা সাক্ষাৎ গরাই দে। বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি চাইলে হবর ইয়ান ফঅনর সাথে সাথে বদদোয়া গরি জ্বলাই দি ফাইত্তো, বেইশ্যা মাইয়াফুয়া ইবার ধ্বংস কামনা গরি ফাইত্তো। না, না, শুরুদি হইলাম দে হতা ইয়ান, যারা আল্লাহর ওলি, ইতারা মানুষর হারাফি ন চায়, মানুষর অকল্যাণ ন চায়, মানুষ ক্ষতি অক ইয়ান ইতারা ন চায়। যারা প্রকৃত আল্লাহর ওলি, ইতারা সব সময় চায় যে মানুষ কিভাবে জাহান্নামত্তুন বাঁচিবো, মানুষ কিভাবে গুনাত্তুন বাঁচিবো। ইয়ান অইয়্যে দে আউলিয়ায়ে কেরামর 5 নম্বরর গুণ। সুবহানাল্লাহ। হদ্দে টিঁয়াও দিবা, হদ্দে। হদ্দে তইলে দঅ। টিঁয়া লইয়্যে বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি বেইশ্যা মাইয়াফুয়া ইবার ঘরত ঢুইক্কে। ঢুকনর সাথে সাথে চেহারা মিক্কা গরি ফেলাইয়্যে। মাইয়াফুয়া ইবারে ডাক মারের, "ও মা।" কি শব্দ হইয়্যে দে? মা হইয়্যে দে। মাইয়াফুয়া ইবারে ডাক মারের, "ও মা, আঁই যেত্তে শর্ত সাপেক্ষে টিঁয়া দি ফেলাই, তইলে যেদ্দুর সময় চুক্তি অইয়্যে, এদ্দুরত আঁই যেভাবে হই অনত্তুন এভাবে গরা ফরিবো। প্রস্তুত আছো নে?" মাইয়াফুয়া হদ্দে, অনে যেত্তে টিকেট লইয়্যন, যিয়ান হইবান ইয়ান আঁই মানিবাল্লা রাজি আছি। হদ্দে আগে গোসল গরি আইয়ো। কি হঅ? গোসল ফরে গরে দে মাল্লা? হদ্দে না, এডে আগে গরিবি দে। হদ্দে আচ্ছা, টিঁয়া দি টিকেট যেত্তে লইয়্যো, যেন হঅর এন গরা ফরিবো। আবার বোঁতলত্তুন শাড়ি হরিয়ান মালামারি কে দিয়ে, অজাই দিয়ে। হদ্দে তুঁই হঅর ফিঁদো দে স্বাভাবিক হঅর ইন ন ফিঁদিবা, হঅর ইয়ান ফিঁদিবা। আগে গোসল গরি আইয়ো। যেত্তে মাইয়াফুয়া ইবা গোসল গরিবাল্লা ঢুইক্কে, আল্লাহর ওলি বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি বই বইয়েরে আল্লাহর হাঁছে দোয়া গরের, কিভাবে এই মাইয়াফুয়া ইবারে এই কুহামত্তুন, জেনার গুনাত্তুন, হারাফ হামত্তুন কিভাবে ফিরা যায়। মাইয়াফুয়া ইবা যেত্তে গোসল গরি বাইর অইয়্যে, দেহের দে জায়নামাজ উগ্গা বোয়া গরা রাইক্কে, বিছাই রাইক্কে। আল্লাহর ওলি বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি মাইয়াফুয়া ইবারে ডাক মারের দে, "ও মা, তুঁই যাইয়েরে ওই জায়নামাজ ইবার মইধ্যে বইয়্যো, নামাজ ফইত্তে যেভাবে বইয়্যে, এভাবে বইয়্যো।" এই হদ্দে কি? আঁরা টিকেট লইয়্যে কিয়ল্লা, গরের কি? গোসল এক্কান আগে গরাই ফেলাইয়্যে। ইয়া আবার হদ্দে জায়নামাজত বইয়্যো। ই হঅ কি বলো? বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি। মাইয়াফুয়া ইবা যেত্তে গোসলখানার ভিতর ঢুইক্কে, এতক্ষণ সময় ইয়ানর ভিতর এক্কান জায়নামাজ আনিয়েরে বিছাই দিয়্যে। মাইয়াফুয়া ইবা বাইর অইয়্যে। বাইর অইয়েরে হদ্দে, অনে আঁরে টিঁয়া দিয়েরে টিকেট লই আইস্যন দে, যিয়ান হইয়্যন গরগি, গোসল আগে গইত্তো হইয়্যন গরগি, এহন হাম কি? আল্লাহর ওলি বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি মাইয়াফুয়া ইবারে নির্দেশ দেদ্দে, ও মা, 2 নম্বরত অনর হাম অইয়্যে দে, ওই জায়নামাজ ইবার মইধ্যে নামাজর আকৃতিতে অনে বইয়্যন, বাকি হাম আঁই গইজ্জুম। এন হঅনর ফরে মাইয়াফুয়া ইবা যেত্তে জায়নামাজর মইধ্যে বইস্যে, তহন সুলতান বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি আল্লাহর হাঁছে দোয়া গরের, هر چه کارم بود آخر کردمش، وز زنا سوی نماز آوردمش. پس رجوع قلب این کار ترا، قلبها قلب طفیل مصطفی، قلبها قلب طفیل مصطفی. বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি আল্লাহর হাছে আবেদন গরের, প্রার্থনা গরের, দোয়া গরের, ও আল্লাহ, هر چه کارم بود آخر کردمش। আঁত্তু যেদ্দুর সাইদ্য আছে আঁই গইর্গি, وز زنا سوی نماز آوردمش। ইবা জেনা গইত্তো দে এদ্দুর নমাজর জায়নামাজ ফইয্যন্ত আঁই আনি দিলাম, আঁর হাম অইয়ে দে এদ্দুর। پس رجوع قلب این کار ترا। ইবার অন্তরগানরে অনে অনর মিক্কা ফিরাই দঅন, ইয়ান আঁর হাম নয়, ইয়ান অইয়ে দে অনর হাম। আঁরগান আঁই গইর্গি, ও আল্লাহ, قلبها قلب طفیل مصطفی। আঁরা বেগ্গুনর নবী, সমস্ত নবী অলর নবী, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে অনে এই মাইয়াফুয়ারে কবুল গরি লন, জীবনর গুনাহ মাফ গরি দঅন। এন হইয়েরে দোয়া গইত্তে দেরি, মাইয়াফুয়া ইবা চিৎকার মারি কান্নাকাটি আরম্ভ গরি দিয়ে, নিজর ভুল বুঝত আইস্যে, এত্তুন তাঁই ডাক মারের, উজুর অইয়ে, আঁই আর জিন্দেগিত মইধ্যে নাফরমানি গইত্তাম নয়, আর জিন্দেগিত মইধ্যে গুনার হাম গইত্তাম নয়। আজিয়ার তারিখত্তুন অনে যেভাবে হইবান, এভাবে গরি জীবন পরিচালনা গরিবুম। যারা প্রকৃত আল্লাহর ওলি, ইতারা মানুষ অলরে শুধুমাত্র জাহান্নামত্তুন বাঁচিয়েরে কিভাবে জন্নতমুখী অইবো, এই পথ প্রদর্শন ইয়ান গরিবো। ইয়ান অইয়ে দে আউলিয়ায়ে কেরামর 5 নম্বরর গুণাবলী। ওলি অলর 5 নম্বরর গুণ অইয়ে দে ইয়ান। 6 নম্বর, রেজা বিল কাজা। আল্লায় যে টাইমত যিয়ান ফায়সালা গরে, ইয়ানর উঅরে সব সময় সন্তুষ্ট থাকে। হনো অভিযোগ নাই ইতারার জীবনত। এন কেন অয়, এন অইতো, গম অইতো, না, অভিযোগ নাই। আল্লায় যে টাইমত যিয়ান আল্লাহ ফায়সালা গইজ্জে, ইয়ান আঁই মানি। এক জাগাত উগ্গা বুজুর্গ আছিল, ইবার নাম অইয়ে দে শাহে দৌলা। শাহে দৌলা। এক সময় বলে বেশি বাতাস বার, ঘূর্ণিঝড়, মানুষর ঘরবাড়ি উড়াই লই যার। তো এক্কান নিয়ম আছিল যে মানুষ বাতাস টাতাস বাইলে টিনর ছানি ঘর উড়াই ন নিবার লাই ঠেস দিতো। বাঁশ টাশ দিয়েরে বেড়ার ঘর টর ধরি যাইতো, উঅরদি রশি দিয়েরে বান টান দিতো। এহন শাহে দৌলা বুজুর্গ আল্লাহর ওলি, ইন্দি বাতাস বার, ইবা ঘরত বই থাইক্কে। বউয়ে হদ্দে, এব্বেরে এইল্লে মলই বুলি নিষ্কর ন অইবে না। এলাকার মানুষজন ঘর বেগ্গিন ফরি যাইবো বুলি বাঁশ দিয়েরে ঠেলি ধইরগে। তো তুঁই এডে বই কে দেইক্কো, ঘর আঁরার কেন ফরি যাইবার তো ইয়ে, তুঁইও যাইয়েরে বাঁশ দি ঠেলি ধরো না, ঘর ইয়ান ন ফরে না। তো হদ্দে ভালা না। শাহে দৌলা বলে বাইরে। বাইরে নিয়ম অইয়ে দে বাতাস যদি দইন মিক্কাত্তুন আইয়ে, বাঁশ দি ঠেলিবো দে হইক্কা? উত্তর মিক্কাত্তুন ঠেলা ফরিবো। আর বাতাস যদি উত্তর মিক্কাত্তুন আইয়ে, বাঁশ দি ঠেলা ফরিবো দে দইন মিক্কাত্তুন। এহন বুজুর্গ ইবা বলে বাইরে গিয়ে বাতাস দইন মিক্কাত্তুন আইস্যে, বাতাসে যিক্কা ঠেলের, ইবা আইয়ে বাঁশ দি ঠেলের দিক্কা। বউয়ে হদ্দে, কিরে বা? তুই তো বেকুব না, এন জানিলে তো আঁই তোঁয়ারে জামাই দি ন লইতাম। এনকেন বেকুব, হ কেন বেকুব দে? হদ্দে ঘর ইয়ান বাতাসে লই যার গই দইন মিক্কা। তো তুই ঘর বাঁচাইতে চাইলে উত্তর মিক্কাত্তুন ঠেলি ধরিবে। ইয়া বাতাসে যিক্কা ঠেলের, তুইও হেইক্কা ঠেলের। শাহে দৌলা হদ্দে, যিদের মৌলা, ইদের শাহে দৌলা। আল্লাহ যিক্কা আঁর ঘর লই যাইতো চার, আঁই আল্লাহর বিরুদ্ধে গরি ন ফারিয়ুম, আঁই আল্লাহর ফক্কে, আঁই ঠেলি ধরি। এতল্লাই এই ঘূর্ণিঝড় ইবার মইধ্যে, তুফান ইবার মইধ্যে ফুরা এলাকার ঘর বেগ্গিন ফরি গিয়ে, শাহে দৌলার ঘর অক্ষত অবস্থাত থাকে। সুবহানাল্লাহ। ইবারে হয় দে আল্লাহর ওলি, যিবা রেজা বিল কাজা, যে টাইমত আল্লাহ যিয়ান ফায়সালা গইজ্জে, ইয়ানর উঅরে সন্তুষ্ট থাহন। এই পাঁচ ছয় যে গুণ হইলাম, ইন যদি আঁই অর্জন গরিত ফারি, আঁইও আল্লাহর ওলি। অনে অর্জন গরিত ফাইল্লে, অনেও আল্লাহর ওলি। আল্লাহ আঁরা বেগ্গুনরে আল্লাহর ওলি বনিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا الحمد لله.